సత్తుపల్లి, ఖమ్మం డిస్ట్రిక్ట్ అండ్ తెలంగాణ. అండ్ ఇవాళ నేను ఇక్కడ నా యొక్క ఎక్స్పీరియన్స్ మీతో షేర్ చేసుకోవడానికి వచ్చాను. అండ్ అదేంటి అంటే ఎన్కాఫ్ అండ్ ఒక హెర్బల్ సిరప్ అనమాట. ఇది దీనివల్ల మనకేంటి యూజ్ అంటే, ఇప్పుడు ఇలాంటి పొల్యూషన్లో మనకి డిఫరెంట్ జబ్బులు వస్తున్నాయి. అలాంటి జబ్బులో కాఫ్ అండ్ కోల్డ్ అనేది మెయిన్గా అందరినీ భయపెట్టే డిసీజ్ అనమాట. సో దాంతో అందరూ కరోనా అని భయపడుతున్నారు. సో ప్రతి కాఫ్ అండ్ కోల్డ్ అనేది కరోనా ఒక్కదానికి రీజన్ కాదు. నార్మల్గా మనలో ఉన్న బాడీలో ఉన్న హీట్కి కానీ దేనికైనా సంబంధించిన వాటికి కాఫ్ అండ్ కోల్డ్ వచ్చే అవకాశం ఉంది. సో ఈ ఎన్కాఫ్ అనే సిరప్లో ఏంటంటే నేనే ఎక్స్పీరియన్స్ చేశాను లైవ్గా. ఇందులో మనకి ఉపయోగపడే డిఫరెంట్ ప్రొడక్ట్స్ మనం ఇంట్లో ఏదైతే లైవ్గా చూస్తామో, మన ఇంటి చుట్టుపక్కల అండ్ మన కిచెన్లో ఉండే ప్రొడక్ట్స్ ఏదైతే ఉన్నాయో అది ఈ సిరప్లో యూస్ చేశారనమాట. ఇది ప్యూర్ హెర్బల్ ప్రొడక్ట్ అనమాట. అండ్ తులసి అండ్ లవంగం, దాల్చిన చెక్క అండ్ ఆమ్లా ఏదైతే మనకి లైవ్లో మనం ఇంట్లో దొరికే వస్తువులు ఉన్నాయో వాటితో తయారు చేసింది. సో నో సైడ్ ఎఫెక్ట్స్. దీనివల్ల మనకి కానీ పెద్దవారికి కానీ చిన్నపిల్లలకు కానీ ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవన్నమాట. సో మీరు ఇక్కడ ఒక పిక్చర్ చూసుకుంటే కనుక A to Z మనకి చిన్న నుంచి పెద్ద వరకు ఫ్యామిలీ మెంబర్స్ అందరూ యూస్ చేయొచ్చు అని ఉంది. సో కిడ్స్ నుంచి ముసలోళ్ళ వరకు కాఫ్ అండ్ కోల్డ్ కామన్గా అందరిలో వచ్చే డిసీజ్ కాబట్టి అందరూ కామన్గా యూస్ చేసుకోవచ్చు. అండ్ ఇక్కడ ఇన్స్ట్రక్షన్స్ కూడా ఉంది మనకి, అడల్ట్కి ఎంత తీసుకోవాలి అండ్ చిల్డ్రన్కి ఎంత యూస్ చేయాలన్నది. సో ఈ ఇన్స్ట్రక్షన్ పరంగా మనం యూస్ చేసుకుంటే కోల్డ్ అండ్ కాఫ్ నుంచి ఈజీగా బయటపడవచ్చు. అండ్ మనం ఇంకా చూసుకుంటే ఓల్డెన్ డేస్లో మనకి ఇలాంటి మెడిసిన్ ఏదైతే లేదు. అండ్ ఏదైతే కాఫ్కి కానీ కోల్డ్కి కానీ హెడేక్ కానీ యూస్ చేస్తామో ఇలాంటి మెడిసిన్ ఎక్కువసార్లు యూస్ చేయడం వల్ల మనకి ఇది ఒక ఏమంటారు, ఎక్కువ యూస్ చేస్తే మనకి ఇంకా అది యూజ్ అవ్వదన్నమాట. ఇది ఒక డ్రగ్ కింద మారిపోద్ది. మెడిసిన్ అంటేనే డ్రగ్. అది ఎక్కువగా యూస్ చేయడం వల్ల మన బాడీకి డ్రగ్ అయిపోయి ఎక్కువగా యూస్ చేస్తే అది మనకి పనికిరాదనమాట. సో ఇలాంటి హెర్బల్ ప్రోడక్ట్స్ యూజ్ చేయడం వల్ల మనలో ఉన్న ప్రాబ్లమ్స్ ఈజీగా క్యూర్ అయిపోతాయి. అండ్ మీరు చూసుకుంటే ఇవన్నీ మనం హోమ్లో దొరికే ప్రోడక్ట్స్ అనమాట. సో వీటి వల్ల మనకి ఎటువంటి సైడ్ ఎఫెక్ట్స్ అనేది ఉండవు, అసలుకి ప్రాబ్లమ్స్ అనేవి రావన్నమాట. అండ్ ఈ కాఫ్ సిరప్ని మనం 2 tablespoons, పెద్దవాళ్ళు అయితే 1 or 2 tablespoons అండ్ చిన్నపిల్లలు అయితే 1/2 or 1 tablespoon యూస్ చేయొచ్చు. అండ్ ఇది డేకి 3 times or 2 times యూస్ చేయొచ్చు అనమాట. ఇటువంటి ప్రోడక్ట్ యూస్ చేయడం వల్ల మనకి సైడ్ ఎఫెక్ట్స్ అనేవి ఏమీ ఉండవు అనమాట. అండ్ ఇది ఎగ్జాంపుల్గా ఎవరో ఇచ్చింది కాదు, నేను నా సొంతంగా యూస్ చేసిన ప్రోడక్ట్. అండ్ నేను కూడా క్యూర్ చేసుకున్నాను. మీరు కూడా ట్రై చేయండి, చాలా మంచి ప్రోడక్ట్. అండ్ ఇందులో మనకి ఇంకా 2 and 3 ఫ్లేవర్స్ కూడా ఉండొచ్చు. నాకు ఇష్టమైన ఫ్లేవర్ నేను తీసుకున్నాను, మీకు నచ్చిన ఫ్లేవర్ మీరు యూస్ చేసుకోవచ్చు. అండ్ మన దగ్గర ఇంకా 2 different ప్రొడక్ట్స్ కూడా ఉన్నాయి, వాటి గురించి కూడా మాట్లాడదాం. అండ్ ఇది నా ఫ్యామిలీలో మేము వాడే 3 products అనమాట. సో I use this product and remaining ఇంకా షుగర్ ఫ్రీ అండ్ హనీ 3 types ఆఫ్ ప్రొడక్ట్స్ ఉన్నాయన్నమాట. ఈ హనీ ఫ్లేవర్ అనేది ఎవరైనా యూస్ చేయొచ్చు. అండ్ ఇది కొంచెం ఘాటుగా ఉంటుంది, తాగలేని వాళ్ళు ఉంటారు కాబట్టి హనీ అనేది యూస్ చేయొచ్చు. అండ్ ఈ షుగర్ ఫ్రీ అనేది ఎవరికంటే కొంతమందికి మానసికంగా జబ్బు ఉంటుంది అనమాట. ఏంటి అంటే వాళ్ళకి షుగర్ లేకపోయినా ఉందని ఫీల్ అవుతూ ఉంటారు మనసులో. అమ్మో ఇది తింటే షుగర్ వస్తుందేమో, ఇది తింటే షుగర్ వస్తుందేమో అని ఫీల్ అవుతూ ఉంటారు. వాళ్ళు వంశపారంగా వస్తుంది అనుకుంటారు. సో అలాంటి వాళ్ళ కోసం షుగర్ ఫ్రీ. అండ్ షుగర్ ఉన్న వాళ్ళు యూస్ చేయొచ్చు, షుగర్ లేని వాళ్ళు కూడా యూస్ చేయొచ్చు. దీనివల్ల మీకు ఈ 3 products వల్ల ఎటువంటి ప్రాబ్లమ్స్ అనేది మీకు రావన్నమాట. అండ్ ట్రై దిస్ ప్రోడక్ట్. మీకు ఇప్పుడు ఈ COVID-19లో కూడా మనకి ఈ ప్రోడక్ట్ అనేది అవైలబుల్లోనే ఉంది. సో యూస్ చేయండి, ట్రై చేయండి. మీకు కూడా దీని ద్వారా వచ్చే ఏమంటారు క్యూర్ని హ్యాపీగా ఎంజాయ్ చేయండి. థ్యాంక్ యూ.